ওই দেখতা পাররা আপনারা, ওই দেখতা পাররা নি, বাম্পার রুজি কররা চাচায়। যে টেকা আতাইরা, বাম্পার রুজি। চাচা একটু বিজি আছইন, মাতাইমু চাচারে, দেখি তিনি কতদিন ধরি ই ব্যবসা কররা। দেখতা পাররা অনেক বীজও আছে, অনেক কটনও আছে, সবটাও আছে। দেখলাম কায়দা আছে, বইও আছে, বুকদার বই আইন আছে। চাচা, মাততা পারবা নি আমরার লাগি? জি, মাততাম পারমু, বলতো। ও, চাচা, যে তো আইলাম বাজারো। টেকা, যে টেকা আতাইরা, বেশি বেশি টেকা আতাইরা। আপনার নামটা কিতা? আমার নাম আসদ্দর আলী। তো কতদিন ধরি ই ব্যবসা করেন? ই ব্যবসা, বীজর ব্যবসা 40 বছর ধরি। তো আপনে কি জাত বীজ বেচইন? বালা কইয়া বাদর দিন নি? ই কিতা মাতইন, আপনে দেখে যান। আমার গেছে বীজ বালা না বাদ। আত্রাবর মানুষে জিকা করকা, বালা কি বাদ। সবটা কি বীজ মনে হয় আপনার দোকান থাকি বেশি নিরা মানুষ? হ্যাঁ, বেশিও নেয়, ইনশাআল্লাহ। কি জাত, কি জাত বীজ আছে? সব জাত, সবজির বীজ আছে, সব জাত। নাম কইতা পারবা নি, কি জাত? ঝিঙ্গা, চিচিঙ্গা, লুবি, এর বাদে কেরেলা, ঢেঁড়স, নালি, লাই, ডুগি। আপনে নিজে খেত করইন নি? না, আমি কিনি আনি। কিনি আনইন? জি। প্যাকেট কত হইছে? প্যাকেট 100 টাকা পর্যন্ত আছে, নিচে 20 টাকা পর্যন্ত আছে, 10 টাকাও আছে। আমরা দেখতা পাররাম অনেক বড়িও আছে। সবটা আছে আমার কাছে। বড়ি দিয়া আসলে অনেকেউ বড়িও আছে, মাছ ধরইন বিভিন্ন জাগাত গিয়া। বড়িও আছে, সুতো আছে, সব কিছু আছে। বাজারো কতদিন ধরি ব্যবসা করো? এরারে জিকা করকা কতদিন ধরি। আচ্ছা, আমি প্রায় 18 বছর ধরি ব্যবসা করি। 18 বছর ধরি ব্যবসা করো। তো আপনার গ্রামের নামটা কি? আমার গ্রামের নাম অইলো কি খাইয়াখাইল। খাইয়াখাইল। উসমানীনগর থানা, পোস্ট আচ্ছা, গোয়ালাবাজার উসমানীনগর থানা। গোয়ালাবাজার উসমানীনগর থানা। এর বাদে 9 নং দয়ামীর ইউনিয়ন। আচ্ছা, thank you. Goalabazar ইতাত বাজার বইন না? না, এখন 10 বছর ধরি ছাড়িছি গোয়ালাবাজার। অনো বাজার? অনো আই, এর বাদে দয়ামীর আছে আমার দোকান। দয়ামীরও আছে। নতুন বাজারও আছে। এভরিথিং ইত্যাদি আপনার দোকানে সব তো আছে। জি, আছে। নলি লাগাইয়া পর্যন্ত বীজ উজ আছে। হ্যাঁ, ব্যবসা ভালো কররা? ব্যবসা কিছু না অইলে আমি খাইলাম নাকি? কেন আছে কথা? সামান্য ব্যবসা আছে। Thank you so much, viewers. আমরা এখানো রাখি দিমু, আজানর সময় অই গেছে। আর আমরার 2টা মিনিট সময় দিবায় আমরার দোকানো। একটা ফ্রেন্ড আমরার লাইভো আছে, দেখতেছে। সামনের দোকানটা। Battery low. So viewers, আমার আজ ফোনো ব্যাটারি লো অই গেছে। অন্যদিন আপনারে দেখাইমু ইনশাল্লাহ। ওকে, তে, তারা ফোনো চার্জ নাই। আমরা ভিউয়ার্স, ভাই ও বইন অকল, আমরা হাট বাজারো আছলাম, হাট বাজার দেখাইছি। আপনারা যদি আমরার হাট বাজার প্রতি সপ্তাত একবার দেখানি অইবো, যে লাইক ফলো করছইন না, লাইক ফলো করবা এবং নোটিফিকেশন অন করিয়া রাখবা, যে সময় আমরা লাইভো আইমু, ওই সময় আপনারা দেখতা পারবা। সো ভালা থাকবা, অন্য কুনু সময়, অন্য কুনু জাগাত হাট বাজার লইয়া আইমু, আর প্রতি সপ্তাত হাট বাজার দেখাইমু আমরা। So viewers, thank you, আসসালামু আলাইকুম।